हाय एवरीवन, दिस इज श्री वरलक्ष्मी माटोरी। वेलकम बैक टू माय चैनल। टुडे एज अ पार्ट ऑफ योर ट्रिपल आईटी एंट्रेंस एग्जामिनेशन रिवीजन, वी आर गोइंग टू लर्न द सॉल्यूशंस ऑफ द ऑफिशियल मॉडल पेपर विच वाज इश्यूड बाय द गवर्नमेंट। नाउ द फर्स्ट वन इज HCF ऑफ 65 एंड 117 इज इक्वल टू 65M माइनस 117, देन द वैल्यू ऑफ M इज। మీకు ట్రిపుల్ ఐటీ ఎంట్రన్స్ ఎగ్జామ్ రివిజన్లో భాగంగా అఫీషియల్ మోడల్ పేపర్ సొల్యూషన్స్ చెప్పమని చాలామంది కామెంట్ రూపంలో రిక్వెస్ట్ చేశారు. వారి కోసం, దాంతోపాటు మిగతా వారి కోసం కూడా ఈ సొల్యూషన్స్ని ఎక్స్ప్లెయిన్ చేయడం జరుగుతుంది. చాలామంది రిక్వెస్ట్ చేసిన విధంగానే వాట్సాప్ గ్రూప్ క్రియేట్ చేయమని చెప్పి చాలామంది అడిగారు. దాని దగ్గర సంబంధించిన లింక్ డిస్క్రిప్షన్లో ఉంది, గమనించగలరు. ప్రతిరోజు మీ రివిజన్లో భాగంగా కొన్ని మోడల్ ప్రాబ్లమ్స్, దాంతోపాటు కొన్ని ఛాలెంజింగ్ ప్రాబ్లమ్స్ ర్యాపిడ్ టెస్ట్ రూపంలో లేకపోతే డైలీ ప్రాక్టీస్ పేపర్ రూపంలో వాట్సాప్ గ్రూప్లో పెట్టడం జరుగుతుంది. వాటికి సంబంధించిన అందులో ఉన్న డిఫికల్ట్ ఆన్సర్స్ని ఐడెంటిఫై చేసి వాటిని నెక్స్ట్ వీడియోస్లో చెప్పడం జరుగుతుంది. లెట్ అస్ స్టార్ట్ అవర్ టాపిక్ వితౌట్ డిలే. If the HCF of 65 and 117 is 65M minus 117, HCF ante manaku already telusu, HCF ni find out cheyadam highest common factor. Dani HCF ఈ పర్టికులర్ 65M మైనస్ 117 ఒక లీనియర్ వాల్యూకి ఈక్వల్ అయితే ఎం వాల్యూ అంటున్నాడు. ఫస్ట్ HCF ఫైండ్ అవుట్ చేయండి. 65 అండ్ 117 క్లియర్ గా 13 కానీ చేయండి. ఐ హావ్ యూజ్డ్ ద లాంగ్ డివిజన్ మెథడ్ ఫర్ ఫైండింగ్ ది HCF. వాళ్ళు ఏది అని మెన్షన్ చేయకపోతే మనం ప్రైమ్ ఫ్యాక్టరైజేషన్ చేయాల్సిన నెసెసిటీ అయితే లేదు. మనం లాంగ్ డివిజన్ మెథడ్ చేసుకోవచ్చు. HCF ఈక్వల్ టు 13. HCF 13 అని ఇచ్చారు, కానీ దాట్ 13 ఈజ్ ఈక్వల్ టు 65M మైనస్ 117. ఫైండ్ అవుట్ బై ట్రాన్స్పోజింగ్ హియర్. It is 130, which is equal to 65M. M is equal to 2. In that way, we can find out the first answer very easily. Because of HCF, they were said that it is 13. Now, look at the second one. By which digit the value of 4 power 2020 ends? And the units place digit of 4 power 2020 nadutunna. We call this is the units place digit concept. To learn this concept, you need to learn a simple word called order of repetition, or nothing but cyclic period, or nothing but cyclicity. Like that also we can. Then what is meant by order of repetition? Let us take a number 5. 5 is when raised to the power 1. Can you say that what is the units place digit? Yes, it is 5, because 5 power 1 is 5. 5 square is 25, but we need only units place digit, that's why 5. 5 power 3, 125, whatever it is, it's a 5. 5 power 4, which is 625, nothing but 5 only. Like that, whatever the power raised to the 5, it's end with the 5 only. So its order of repetition is 1, or cyclic period is 1. Now let us consider the case of 2 power 1. 2 power 1 is 2, 2 power 2 is 4, 2 power 3 is 8, 2 power 4 is 16, nothing but 6, because we need only units place digit. 2 power 5 is 32, nothing but 2. 2 power 6 is 64, nothing but 4. 2 power 7 is 128, nothing but 8. మీరు అబ్జర్వ్ చేస్తే 2 అనేది 1, 2, 3 ఫోర్త్ స్టెప్లో వచ్చింది, అంటే 4 స్టెప్స్ తర్వాత వచ్చింది. 4 కూడా అలాగే, 8 కూడా అలాగే, నథింగ్ బట్ ఇట్స్ ఆర్డర్ ఆఫ్ రిపిటేషన్. ఆర్డర్ ఆఫ్
repetition. Order of repetition is equal to 4 for 2. Alage maybe ikkada 4 power 1 teeskunnanu appudu idi 4 ayindi. 4 power 2 teeskunnanu 16 nothing but 6. Mari 4 power 3 teeskunte 64 nothing but 4. 4 power 4 256 nothing but it is 6. Ante 4th 6 digit 4 and 6 anedi telisipothundi enni steps tarvata repeat ayyindante 2 kabatti order 2 anukunnam kaani just small values aithe manamo cheyagalam power entundi ikkada for example 2 power 2019 undi anukundam mari 2 power 2019 ki nenu units place digit cheyali ante em cheyali ante ఫస్ట్ ఆఫ్ ఆల్ దాని ఆర్డర్ ఏంటో ఫైండ్ అవుట్ చేయాలి. ఎస్ ఆర్డర్ ఈజ్ 4. 2కి ఆర్డర్ ఇప్పుడే కదా చెప్పాను 4. దాని తర్వాత ఉన్న పవర్ని ఆర్డర్తో డివిజన్ చేయాలి. డివిజన్ చేసేటప్పుడు ఒకటి గుర్తుంచుకోండి, కంపల్సరీ రిమైండర్ అనేది ఏంటో ఫైండ్ అవుట్ చేయాలి. అంతేగాని డెసిమల్ ఫామ్లో చెయ్యకూడదు. 2019ని 4తో డివిజన్ చేయండి, అప్పుడు వాట్ ఎవర్ ద క్వోషెంట్ అనేది మనకు అనవసరం. రిమైండర్ రిమైండర్ ఎంతైంది 3. రిమైండర్ 3 అయితే 1 అయితే స్టార్టింగ్ దేంతో స్టార్ట్ అవుతుంది, పవర్ 2. 2 అయితే 4, 3 అయితే 8. 4 అనుకోకుండా రిమైండర్ 0 అనుకోండి, ఎందుకంటే వెన్ వీ డివైడ్ ఎనీ నెంబర్ విత్ ది 4 వీ వోంట్ గెట్ ద రిమైండర్ 4. దట్ ఈజ్ వై 1 2 3 0 ఫామ్లో రాసుకోండి. 4తో డివిజన్ చేసినప్పుడు 4 ఏ రిమైండర్గా రాదు కాబట్టి 4 బదులు 2 పవర్ 4 బదులు 2 పవర్ 0 అంటే ఇట్స్ నథింగ్ బట్ ది రిమైండర్ 0 అనుకోండి, ఇక్కడ 6 వస్తుంది. ఇప్పుడు మీకు రిమైండర్ 3 కాబట్టి యూనిట్స్ ప్లేస్ డిజిట్ ఆఫ్, యూనిట్స్ ప్లేస్ డిజిట్ ఆఫ్ 2 పవర్ 2019 ఈజ్ ది 8. మేబీ దే ఆస్క్డ్ యూ ఫర్ ది 7 పవర్ 2021 అనుకోండి, ఎందుకంటే డిజిట్స్ 0 to 9 ఉంటాయి. అందుకని ఫస్ట్ 0, 1, 5, 6కి ఆర్డర్ 1 అవుతుంది. అంటే 1 పవర్ 1000 తీసుకుంటే అది 1తోనే ఎండ్ అవుతుంది, 5 పవర్ 1000 తీసుకుంటే అది కూడా 5తోనే ఎండ్ అవుతుంది. యూనిట్స్ ప్లస్ డిజిట్ గురించి 6 పవర్ 1000 తీసుకున్నా అది 6తోనే ఎండ్ అవుతుంది, అందుకని ఇది 1. నెక్స్ట్ 2, 3, 7, 8 హ్యావింగ్ ద 4 యాజ్ ఆర్డర్ వేర్ 4, 9 హ్యాస్ ద ఆర్డర్ 2. బై ఆర్డర్, టెట్రా ఆర్డర్, యూని ఆర్డర్ ఆర్ నథింగ్ బట్ నో ఆర్డర్. కానీ మన టాపిక్ చూడండి 4 పవర్ 2020. మీకు 4ది చెప్పేస్తే అయిపోతుంది, కానీ మీకు అసలు మెథడ్ తెలియడానికి మాత్రమే నేను 2 అని 7 అని మిగతా వాల్యూస్తో చెప్తున్నాను. నా 7 పవర్ 2021 ఎలా వస్తుందో మీరు నేర్చుకుంటే మీకు మ్యాక్సిమం ఐడియా వస్తుంది. 7 పవర్ 2021 నేనేం చెప్పాను, ఏదైనా యూనిట్స్ ప్లేస్ చేయాలంటే ఫస్ట్ 2 స్టెప్స్. ఫస్ట్ థింగ్ యు నీడ్ టు నో ఇట్స్ ఆర్డర్, ఆర్డర్ ఏంటో తెలుసుకోవాలి. ఆర్డర్ ఏంటి 7కి 4, నేను ఆల్రెడీ చెప్పాను. 0, 1, 5, 6కి ఆర్డర్ 1 అంటే ఏ ఆర్డర్ ఉండదు, నథింగ్ బట్ దే విల్ రిపీట్ దెమ్సెల్వ్స్. 4, 9కి ఆర్డర్ 2. 2, 3, 7, 9కి మాత్రం ఆర్డర్ 4. ఓకే, ఫస్ట్ స్టెప్ ఆర్డర్ని ప్రొడక్ట్ చేసాం. ఆర్డర్ని ప్రొడక్ట్ చేసిన తర్వాత దాన్ని 4తో డివిజన్ చేయాలి. 2021 అని మేబీ 4తో డివిజన్ చేసాం అనుకుందాం, రిమైండర్ 1 వచ్చి ఎస్ ఐ ప్రొడక్టెడ్ రిమైండర్. ఆఫ్టర్ ఫైండింగ్ ద రిమైండర్ యూ నీడ్ టు నో ఇట్స్ వాట్ ఈస్ ద యూనిట్స్ ప్లేస్ డిజిట్ విచ్ ఈస్ అసోసియేటెడ్ విత్ రిమైండర్ 1. రిమైండర్ డిజిట్ 1 ఈజ్ ద రిమైండర్, 2 ఈజ్ ద రిమైండర్, 3 ఈజ్ ద రిమైండర్. వెన్ వీ డివైడ్ ఎనీ నెంబర్ విత్ ది 4, ఆబ్వియస్లీ రిమైండర్స్ ఆర్ 0, 1, 2, 3, కెనాట్ బి 4. కానీ నేను 1, 2, 3, 0 అని రాసుకున్నాను. డిజిట్ చూడండి, 7 పవర్ 1, 7.
7 power 2 49 7 power 3 కొంచెం కష్టంగా అనిపిస్తది దీన్ని 7 తో మల్టిప్లై చేయండి 9 7s 63 3 3 7s 1 ఇప్పుడు రిమైండర్ 1 అయితే డిజిట్ ఏమవుతుంది 7 సో 7 power 2 0 1 ఎండ్ విత్ 7 మేబీ గో ఫర్ ది 8 power 1 9 8 0 यूनिट्स प्लेस डिजिट ऑफ 8 power 1 9 8 0 शुड बी सॉल्व्ड इन द टू डिफरेंट वेज फर्स्ट प्रोडक्ट द ऑर्डर ऑफ 8 व्हाट इज द ऑर्डर ऑफ 8 4 फाइंड आउट द रिमाइंडर व्हेन वी डिवाइड विथ 4 3 टाइम्स 38 मीन्स इट्स 9 20 means 5. No remainder. Complete divide in the 0. Remainder 0 achintarat. How will we product the digit? Digit can be producted very easily by power. 8 power 1. 8. 8 power 2. 64. 8 power 3. Maybe make difficult gaana piste. Pratidhan 8 to multiply this one. 4 8s 32. 0. 2 8s 16. So, digit associated with is 6. Actually our topic is 4 power 2 0 2 0. Let us solve this also in the two different steps. Order will be, what is the order? First step order 2. Next one, calculate the remainder, divide the power with the 2, remainder is 0. 1, remainder 1 is 4 power 1 4, remainder 2 అనేది ఉండదు ఎందుకంటే 2 తో డివిజన్ చేసినప్పుడు 2 రిమైండర్ అవ్వదు కదా 0 అదే 4 తో అయితే 1 2 3 0 అదే 2 తో అయితే 1 0 అదే 7 తో అయితే 1 2 3 4 5 అలా వస్తాయి అంటే రిమైండర్స్ ఆర్ ఆల్వేస్ 2 దోస్ ఆర్ 0 అండ్ 1 వెన్ వి డివైడ్ ఏ నంబర్ విత్ 2 4 పవర్ 2 6 నథింగ్ బట్ 16 అంటే 6 సో డిజిట్ ఈజ్ 6 లెట్ us మూవ్ టు ద థర్డ్ ప్రాబ్లం If one of the zeros of the quadratic polynomial k minus 1 x square plus kx plus 1 is minus 3, then the value of the k is, take it p of x is equal to k minus 1 x square plus kx plus 1. One of the 0 is minus 3. Indirectly p of minus 3 they are asking you to find out because it's the one of the 0. Substitute x as minus 3, it is the one of the 0, so its value is equal to 0. 9 into k minus 1 minus 3k plus 1, let's simplify, then k is equal to 4 by 3. Let us move to the problem number 4. The value of the log 1.3 bar with the base 3 by 4, and it's our answer lo 1.3 bar value ఎప్పుడైనా సరే ఎలా తీసుకోవాలి అంటే ఫస్ట్ ఆఫ్ ఆల్ మీరు అబ్జర్వ్ చేయాల్సింది ఇన్ వాట్ వే వి విల్ క్యాలిక్యులేట్ ది p by q ఫార్మ్ ఆఫ్ 1.3 bar మీన్స్ యూ హ్యావ్ టు టేక్ ది యాజ్ యూ లెర్న్ ఇన్ అవర్ 8th క్లాస్ x value equal to 1.3333 It is a period is the 3 and periodicity is 1, so it is 10x. ఇలా తీసుకుంటే టైం వేస్ట్ అవుతుంది అందుకని చేయాల్సింది ఏంటి అంటే జస్ట్ 1.3 bar, థింక్ ఇట్ ఈస్ ది వితౌట్ ద డెసిమల్ పాయింట్ వాట్ ఎవర్ ఈస్ ద దట్ ఈస్ ద వాల్యూ 13 అనుకోండి యూజువల్గా ఎవ్రీ డెసిమల్ హ్యావ్ టూ పార్ట్స్ పాయింట్ బిఫోర్ ఉన్నది ఇంటిగ్రల్ పార్ట్ అనుకోండి పాయింట్ తర్వాత ఉన్నది ఫ్రాక్షనల్ పార్ట్ ఓన్లీ ఇంటిగ్రల్ పార్ట్ని మాత్రం సబ్స్ట్రాక్ట్ చేయండి ఓన్లీ వన్ డిజిట్ అంటే పిరియాడిసిటీ 1 ఉంటే 10 పవర్ 1 మైనస్ 1 చేయండి దెన్ ఆన్సర్ విల్ బి 12 బై 9 విచ్ ఇస్ ఈక్వల్ టు 4 బై 3 సో లాగ్ 4 బై 3 to the base 3 by 4 log 4 by 3 can be expressed as 3 by 4 whole power minus 1 and 3 by 4 then minus 1 log
3 by 4 to the base 3 by 4. The answer is minus 1. In that way. Maybe if it is, ila undanukundam. 1.6262 bar anundi. Mar deeniki p by q form ela find out chestam as our trick. 162 minus 1 by periodicity 2 kavati 10 square minus 1. 161 by 10 square minus 1 is it is 99. Then p by q form of 1.62 bar is 161 by 91. In this way we can find out the p by q form very easily. Look at the problem number 5. Choose the correct matching. Ikkada 3 problems ichcharu 1, 2, 3 ani. Aa 3 ki manam correct option ni verify cheskovali. X square is 7. Then x is a. Usually x square is 7 means we know that x is equal to plus or minus root 7. 7 is not a perfect square, so we call that root 7 is an irrational number. Option 1. And a anedi option 1 tho ani telisipoyindi. Kani option lo let's look the whatever they given. Matching a 1 tho icharu. B 2 తో ఇచ్చారు C వచ్చేసి 3 తో ఆప్షన్ B వచ్చేసి A విత్ 3rd B విత్ 2 C విత్ 1 మీరు ఆప్షన్స్ అబ్జర్వ్ చేస్తే మనకు వచ్చింది X ఇస్ ఎన్ ఇర్రేషనల్ ఇర్రేషనల్ అంటే 2 టూ పార్ట్స్ ఉన్నది ఏంటంటే 1 తో అవుతుంది అందుకని ఆప్షన్ బి అండ్ సిని ఎలిమినేట్ చేసుకోవచ్చు ఈ రెండింటిలో కన్ఫర్మ్ చేయడానికి బి బిట్ను ఒక్కటి ఫైండ్ అవుట్ చేస్తే సరిపోతుంది వై ఈక్వల్ టు 1000 లాగ్ ఆఫ్ 1000 టు ద బేస్ 10 దేర్ ఆస్కింగ్ యూ 3 3 ఈజ్ ఏ రేషనల్ నెంబర్ యాజ్ వెల్ యాజ్ ప్రైమ్ నెంబర్ 2 అండ్ 3 రెండింటితోనూ సరిపోతుంది కానీ ఏ ఆప్షన్తో ఉంటుందంటే థర్డ్ కంపల్సరీ చూసుకోవాల్సిందే రూట్ పి ఈజ్ ఇర్రేషనల్ ఎప్పుడైనా సరే పి ఇర్రేషనల్ అవుతుంది అంటే పి మేబీ ఏ ప్రైమ్ నెంబర్ అంటే ఆప్షన్ సి అలా సెకండ్తో అవుతుంది కాబట్టి ఆప్షన్ సి సెకండ్తో ఉన్నది డిలో ఉంది కాబట్టి డి ఈజ్ ద కరెక్ట్ ఆప్షన్ లుక్ ఎట్ ద ప్రాబ్లం నెంబర్ 6 ఏ ఈజ్ ఏ సబ్సెట్ అండ్ ఈక్వల్ టు ద బి దెన్ ఎన్ ఆఫ్ ఏ ఈజ్ ఈక్వల్ టు 25 and n of b is equal to 35 they are asking you to find out what will be the a intersection bb a అనేది b కి సబ్సెట్ అయితే డెఫినెట్ గా ఏమవుతుంది అంటే a లో ఉన్న అన్ని ఎలిమెంట్స్ b లో ఉంటాయి దాంతో పాటు b లో వేరే ఎలిమెంట్స్ ఉండొచ్చు ఉండకపోవచ్చు క్లియర్ గా చూస్తే a లో ఉన్న అన్ని ఎలిమెంట్స్ b లో ఉన్నాయి అంటే డెఫినెట్ గా 25 కామన్ ఎలిమెంట్స్ అయితే ఉన్నట్టు అందుకని n ఆఫ్ a ఇంటర్సెక్షన్ b ఇస్ 25 లెట్ us మూవ్ టు ద ప్రాబ్లం నంబర్ 7 నౌ లుక్ ఎట్ ద ప్రాబ్లం నంబర్ 7 దే హావ్ గివెన్ p q r s ఆర్ ద ఫోర్ a యూనియన్ b a ఇంటర్సెక్షన్ b a మైనస్ b a ఇస్ సబ్సెట్ ఆఫ్ b దే ఆర్ ఆస్కింగ్ యు టు మ్యాచ్ విత్ ది కరెక్ట్ సెట్ బిల్డర్ ఫార్మ్స్ మీకు యూనియన్ అంటే రావాల్సిన వర్డ్ ఆర్ దాన్ని బట్టి తెలిసిపోయింది పి విత్ ఫోర్త్ వన్ అంటే ఆప్షన్ సి అండ్ డి కెన్ బి ఎలిమినేటెడ్ నెక్స్ట్ ఇంటర్సెక్షన్ స్టాండ్స్ ఫర్ అండ్ వర్డ్ అండ్ అంటే పిలోంచి ఎలిమెంట్ ఉండాలి బిలోంచి కూడా ఒక ఎలిమెంట్ ఉండాలి దెన్ క్యూ ఈజ్ మ్యాచింగ్ విత్ వన్ క్యూ ఈజ్ మ్యాచింగ్ విత్ వన్ అంటే ఏ అండ్ బిలో క్యూతో వన్ మ్యాచ్ అయ్యేది ఆప్షన్ బి మాత్రమే అందుకని టేక్ ఇట్ యాజ్ అన్ ఆప్షన్ బి ఏ మైనస్ బి అంటే ఏలో ఉండాలి కానీ బిలో ఉండకూడదు షుడ్ బి బిలాంగ్స్ టు ఏ షుడ్ నాట్ బి బిలాంగ్స్ టు బి ఆర్ షుడ్ బి మ్యాచ్ విత్ ద టు ఎస్ అవర్ గెస్ కరెక్ట్ ఓన్లీ వీ గాట్ ఇట్ లెట్స్ మూవ్ టు ద ప్రాబ్లం నెంబర్ 8 8 ఈజ్ ఏ వెన్ డయాగ్రామ్ ఆఫ్ ఏ ఈజ్ ఏ సిమెట్రిక్ విత్ బి సిమెట్రిక్ డిఫరెన్స్ సిమెట్రిక్ డిఫరెన్స్ కి ఉండాల్సింది ఏంటంటే ఏ యూనియన్ బి మైనస్ ఏ ఇంటర్సెక్షన్ బి
A union B minus A intersection B is actually the formula of the symmetric difference. మరి దీన్ని వెన్ డయాగ్రామ్స్ లో మనం ఎలా రిప్రజెంట్ చేయాలి అంటే యూజువల్ గా యూనియన్ అంటే మీకు తెలుసు ఇది మొత్తం అంతా షేడ్ చేయాలి మరి ఇంటర్సెక్షన్ అన్నా తెలుసు అదేంటి అంటే ఓన్లీ ఈ కామన్ రీజన్ ని చేయాలి ఇప్పుడు వీడు చెప్పిన ప్రకారం ఏంటి ఏ యూనియన్ బి మైనస్ ఏ ఇంటర్సెక్షన్ అంటే ఇంటర్సెక్షన్ ని రిమూవ్ చేయాలి అంటే వెన్ డయాగ్రామ్ ఎలా ఉండొచ్చు మొత్తం షేడ్ అయిన దాంట్లో ఓన్లీ కామన్ రీజన్ ని మాత్రమే సెపరేట్ చేయాలి అందులోంచి రిమూవ్ చేయాలి దిస్ విల్ బి ద కరెక్ట్ వెన్ డయాగ్రామ్ ఆఫ్ ది ఏ సిమెట్రికల్ డిఫరెన్స్ విత్ ది బి కమింగ్ టు 9th వన్ ఏ ఇస్ సిమెట్రికల్ డిఫరెన్స్ విత్ బి అంటున్నారు డైరెక్ట్ గా ఫార్ములా ఉంది ఏ యూనియన్ బి ఇచ్చేసాను ఆల్రెడీ మైనస్ ఏ ఇంటర్సెక్షన్ బి లెట్ అస్ మూవ్ టు ద ప్రాబ్లం నెంబర్ 10 స్టేట్మెంట్ వన్ దే హ్యావ్ గివెన్ ది వాట్ ఈస్ ది డివిజన్ అల్గారిథమ్ దే గివెన్ పి ఆఫ్ ఎక్స్ ఈజ్ ఈక్వల్ టు క్యూ జీ ఆఫ్ ఎక్స్ ఇంటూ క్యూ ఆఫ్ ఎక్స్ ప్లస్ ఆర్ ఆఫ్ ఎక్స్ హియర్ ఆర్ ఆఫ్ ఎక్స్ ఇస్ ద రిమైండర్ క్యూ ఆఫ్ ఎక్స్ ఇస్ ది క్వోషన్ జీ ఆఫ్ ఎక్స్ ఇస్ ద డివైజర్ పి ఆఫ్ ఎక్స్ ఇస్ ద డివిడెండ్ యూజువల్లీ ద డిగ్రీ ఆఫ్ ఆర్ ఆఫ్ ఎక్స్ ఈజ్ ఆల్వేస్ బి లెస్ దాన్ ద డిగ్రీ ఆఫ్ ద డివైజర్ అంటే రిమైండర్కి డిగ్రీ ఎప్పుడూ కూడా డివైజర్ డిగ్రీ కన్నా లెస్గా ఉండాలి దాంతోపాటు సమ్ టైమ్స్ మేబీ రిమైండర్ ఒకవేళ 0 అయితే దాని డిగ్రీ అన్డిఫైన్ అవుతుంది ఇది స్టేట్మెంట్ 1 కరెక్ట్ స్టేట్మెంట్ 1 కరెక్ట్ కమింగ్ టు స్టేట్మెంట్ 2 పి ఆఫ్ ఎక్స్ ఈజ్ ఈక్వల్ టు ఎక్స్ స్క్వేర్ మైనస్ 5x ప్లస్ 3 అండ్ జీ ఆఫ్ ఎక్స్ ఈజ్ ఎక్స్ మైనస్ 3 దాని రిమైండర్ ఈజ్ ఏ కాన్స్టెంట్ ఆర్ నాట్ కాన్స్టెంట్ అవుతుందా లేదా తెలియడానికి మనం ఏం చేస్తామంటే ఎక్స్ వాల్యూ ఈక్వల్ టు 3 అనుకుని రిమైండర్ థీరంని యూజ్ చేయొచ్చు యూజ్ ది 3 హోల్ స్క్వేర్ దెన్ 9 మైనస్ 15 ప్లస్ 3 విల్ గివ్ యూ మైనస్ 3 ఎస్ ఇట్ ఈజ్ ఏ కాన్స్టెంట్ సో స్టేట్మెంట్ 1 అండ్ 2 ఆర్ ట్రూ నౌ లిజన్ టు మీ ప్రాబ్లమ్ నెంబర్ 11 వాట్ ఈస్ ద స్టేట్మెంట్ 1 దెర్ ఈజ్ ఏ సమ్ పాలినామియల్ ఇట్ వాజ్ కంప్లీట్లీ డివిజిబుల్ బై ఎక్స్ ప్లస్ 2 దెన్ కే వాల్యూ ఈజ్ మైనస్ 6 యూజువల్గా ఇలాంటి ప్రాబ్లమ్స్ ఇచ్చినప్పుడు ఆల్రెడీ మనం ప్రాబ్లం నెంబర్ 3లో డిస్కస్ చేసుకున్న విధంగానే చేయాలి కాకపోతే ప్రాబ్లం నెంబర్ 3కి ఇక్కడికి డిఫరెన్స్ ఏంటంటే అక్కడ క్లియర్గా 0 అని ఇచ్చారు ఇక్కడ డివిజిబుల్ అని మాత్రమే ఇచ్చారు అది స్టేట్మెంట్ కరెక్టా కాదా అని మనం వెరిఫై చేయాలి కే వాల్యూ మైనస్ 6 వస్తుందా లేదా అంటే మనం ఏం చేయాలి పి ఆఫ్ ఎక్స్ ప్లస్ 2ని 0 అనుకోండి అప్పుడు 0 ఆఫ్ ద పాలినామల్ ఎక్స్ ఈక్వల్ టు మైనస్ 2 వస్తుంది ఆ వాల్యూ 0 ఎక్స్ ప్లేస్లో మైనస్ 2ని సబ్స్టిట్యూట్ చేయండి రీప్లేస్ చేయండి దాన్ని సాల్వ్ చేయండి 0 ఈజ్ ఈక్వల్ టు మైనస్ 16 మైనస్ 4k మైనస్ 10 ప్లస్ 2 జీరో ఈజ్ ఈక్వల్ టు మైనస్ 16 మైనస్ 4k మైనస్ 8 దెన్ ఆబ్వియస్లీ 24 ఈక్వల్ టు మైనస్ 4k కే ఈక్వల్ టు మైనస్ 6 ఎస్ స్టేట్మెంట్ 1 ఈజ్ కరెక్ట్ ఇప్పుడు ఈ కే వాల్యూని ఇందులో సబ్స్టిట్యూట్ చేస్తే ఎక్స్ క్యూబ్ మైనస్ 7x మైనస్ 6 దిస్ ఈజ్ డివైడెడ్ బై ఎక్స్ మైనస్ 1 అంటే దాన్ని ఈక్వల్ టు 0 చేసుకోండి అప్పుడు 0 ఆఫ్ ద పాలినామియల్ 1 వస్తుంది జస్ట్ ఫైండ్ అవుట్ ద రిమైండర్ బై ద రిమైండర్ థీరం బై సబ్స్టిట్యూటింగ్ ఎక్స్ యాజ్ 1 యుల్ గెట్ ద రిక్వైర్డ్ ఆన్సర్ 1 మైనస్ 7 మైనస్ 6 అయింది దెన్ ఆన్సర్ విల్ బి మైనస్ 12 బట్ దే ఆర్ సేయింగ్ దట్ లీవ్స్ ద రిమైండర్ 2 సో యూ షుడ్ చూస్ ద ఆప్షన్ ఈజ్ స్టేట్మెంట్ 1 ఈజ్ కరెక్ట్ వేర్ యాజ్ స్టేట్మెంట్ 2 ఈజ్ రాంగ్ దట్ మీన్స్ వీ హ్యావ్ టు చూస్ ది ఆప్షన్ B because which is wrong they asked you so go for the option 2 next one 12th one if you have observed that P of x is x square plus bx plus c then the what is the value of alpha square plus beta square alpha square plus beta square can be written as alpha plus beta whole square minus 2 alpha beta you know very well sum of the roots is minus b by a whole square
minus product of the roots is c by a. Simplifying this, you will get the required value. సింపుల్ గా ఏం చేశానంటే ఏతో మల్టిప్లై చేశాను ఇది ఏ స్క్వేర్ చేసుకోవడానికి దెన్ బి స్క్వేర్ మైనస్ టూ ఏసీ బై ఏ స్క్వేర్ విల్ బి ద రిక్వైర్డ్ ఆన్సర్ దెన్ ఐ థింక్ బట్ ఆప్షన్ బి ఇస్ ద రిక్వైర్డ్ వన్ దెన్ లుక్ ఎట్ ద ప్రాబ్లమ్ నెంబర్ 13 ఇన్ ద ప్రాబ్లమ్ నెంబర్ 13 ఎక్స్ ఈజ్ ఈక్వల్ టు మైనస్ వై వై ఈజ్ గ్రేటర్ దాన్ ద జీరో అంటే వై అనేది పాజిటివ్ వాల్యూ ఎక్స్ మాత్రము నెగిటివ్ ఎందుకంటే మైనస్ ఆఫ్ ప్లస్ విల్ బి మైనస్ అంటే ఎక్స్ నెగిటివ్ విచ్ ఈజ్ విచ్ ఆఫ్ ద ఫాలోయింగ్ ఈజ్ రాంగ్ అంటున్నారు ఇప్పుడు ఇందులో ఎక్స్ స్క్వేర్ వై అంటే నెగిటివ్ హోల్ స్క్వేర్ ఇంటూ పాజిటివ్ డెఫినెట్గా పాజిటివ్ అవుతున్న రిజల్ట్ గ్రేటర్ దాన్ జీరో ఓకే ఇది కరెక్టే ఎక్స్ ప్లస్ వై ఈక్వల్ టు జీరో ఇది కరెక్టేగా మైనస్ వై ప్లస్ వై ఎస్ కరెక్టే అందుకని మనం రాంగ్ వాటిని వెరిఫై చేయాలి కాబట్టి ఇవి ఎలిమినేట్ చేసుకుంటున్నాం ఎక్స్ ఇంటూ మైనస్ వై మైనస్ పాజి మైనస్ ఇంటూ ప్లస్ ఎస్ ఇట్ ఈస్ లెస్ దాన్ ద జీరో దిస్ ఈజ్ ఆల్సో కరెక్ట్ సో కానీ మనకి ఇది ఉండకూడదు ఇక మిగిలిపోయింది ఇది కాబట్టి రాంగ్ అనేది ఏంటంటే మైనస్ వన్ బై ఎక్స్ మైనస్ వన్ బై వై కెనాట్ బి ఈక్వల్ టు జీరో కానీ ఇక్కడ జీరో అని ఇచ్చారు లెట్ అస్ మూవ్ టు ద ప్రాబ్లమ్ నెంబర్ 14 14th ప్రాబ్లమ్ని సాల్వ్ చేసి చేయడం అంటే చాలా టైం పట్టేస్తుంది కాబట్టి మనం ఏం చేస్తున్నామంటే వీఆర్ గోయింగ్ ఫర్ జస్ట్ సింపుల్ ఐడెంటిఫికేషన్ ఏఎక్స్ ప్లస్ బీవై మేబీ ఎక్స్ వాల్యూ 2 అనుకుంటే బి వాల్యూ సమ్ 2 అనుకుంటే 2a ప్లస్ 2b వస్తుంది కానీ ఇక్కడ ఏ మైనస్ బి అంటే మేబీ ఎక్స్ 1 బి 1 అవ్వాలి అలాంటప్పుడు ఏ ప్లస్ బి రావాలి కదా ఏ మైనస్ బి వచ్చిందంటే దాన్ని బట్టి అర్థమైపోయింది ఎక్స్ 1 బి మైనస్ 1 అలా ఉన్న ఆప్షన్ క్యూ మాత్రమే అందుకని ఏ ఈజ్ గోయింగ్ టు మ్యాప్ విత్ క్యూ దెన్ ఆప్షన్ ఏ ఈజ్ ది కరెక్ట్ పాజిబిలిటీ మిగతా అన్నింటిలో ఎక్కడ ఏ అనేది క్యూకి మ్యాచ్ అవ్వలేదు కాబట్టి దెన్ గో ఫర్ ది ఆప్షన్ ఏ ఈజ్ ద కరెక్ట్ వన్ ఎలిమినేషన్ చేసుకుంటే ఆప్షన్ని వెరిఫై చేసుకుంటే ఈ ప్రాబ్లమ్ని లెస్ దాన్ 3 సెకండ్స్లో ఐడెంటిఫై చేయొచ్చు ఇలాగా ఆప్షన్ బి ఈజ్ మ్యాపింగ్ విత్ 2 ఇప్పుడు చెక్ చేసుకున్నా మీకు ఆన్సర్స్ అవే వస్తాయి లెట్ అస్ మూవ్ టు ద ప్రాబ్లమ్ నెంబర్ 15 లెట్ అస్ సీ ద ప్రాబ్లమ్ నెంబర్ 15 ఈ 15 ప్రాబ్లంలో ఏబిసిడి 4 డిఫరెంట్ యాంగిల్ వాల్యూస్ ఇచ్చారు ఇన్ టర్మ్స్ ఆఫ్ ఎక్స్ అండ్ వై దర్ ఆస్కింగ్ యూ టు ఫైండ్ అవుట్ ది వాల్యూ ఆఫ్ యాంగిల్ బి బట్ ABCD is a cyclic quadrilateral, nothing but these are concyclic. Vertices are the vertices of a cyclic quadrilateral. Then how can we find out the angle B? Whenever we wanted to find out the unknown angle, means any condition is required. Here condition is ABCD is a concyclic. In what way you can calculate if it is any quadrilateral is concyclic means? Their opposite angles will be supplementary means angle A plus C is 180 where angle B plus D is also equal to 180 equate it x plus y plus 10 plus x plus y minus 30 equal to 180 y plus 20 plus x plus y equal to 180 will give you 2x plus 2y మైనస్ 20 ఈక్వల్ టు 180 2x ప్లస్ 2y ఈజ్ ఈక్వల్ టు 200 బై సింప్లిఫైయింగ్ విత్ 2 టేబుల్ యాజ్ దే ఆర్ ద మల్టిపుల్స్ ఆఫ్ 2 దెన్ x ప్లస్ y ఈజ్ ఈక్వల్ టు 100 గో ఫర్ ఇట్ x ప్లస్ 2y ఈజ్ ఈక్వల్ టు 180 మైనస్ 20 దెన్ ఎక్స్ ప్లస్ 2y ఈజ్ ఈక్వల్ టు వీ నీడెడ్ 160 థింక్ ఇట్ ఈస్ అన్ ఈక్వేషన్ 1 అండ్ ఇట్ ఈస్ అన్ ఈక్వేషన్ 2 ఈక్వేషన్ 1 అండ్ 2ని సాల్వ్ చేయండి సాల్వ్ చేయడానికి y వాల్యూ మాత్రం వస్తే సరిపోతుంది మైనస్ ఎక్స్ మైనస్ వై సబ్స్ట్రాక్ట్ చేస్తున్నాను
మైనస్ వై ఈక్వల్ టు మైనస్ సిక్స్ దస్ వై ఈక్వల్ టు 60. మనకి ఎక్స్ వాల్యూ అవసరం లేదు, ఎందుకంటే మనకు కావాల్సింది బి. యాంగిల్ బి ఈజ్ మేడ్ అప్ ఆఫ్ ఓన్లీ విత్ వై. సో 60 + 20 యాంగిల్ బి ఈజ్ 80. లెట్ అస్ మూవ్ టు ద ప్రాబ్లమ్ నెంబర్ 16. ద పెయిర్ ఆఫ్ ఈక్వేషన్స్ వై ఈక్వల్ టు 0 అండ్ వై ఈక్వల్ టు మైనస్ 5 హ్యాజ్ నెంబర్ ఆఫ్ సొల్యూషన్స్ అడుగుతున్నాడు. చూడండి, యూజువల్గా ఎక్స్ సమ్ 0 అండ్ వై ఈక్వల్ టు మైనస్ 5 అంటే ఓన్లీ వన్ సొల్యూషన్, 0, -5. కానీ ఇండివిజువల్గా ఎక్స్ వై ఈక్వల్ టు 0 అంటే మొత్తం ఎక్స్ యాక్సెస్ వస్తుంది. వై ఈక్వల్ టు మైనస్ 5 అంటే కనుక కంపల్సరీ ఇట్ ఇస్ ప్యారలల్ టు ఎక్స్ యాక్సెస్ ఇన్ఫైనిట్లీ మీన్. మరి కంబైన్డ్గా అంటే ఇలా ఉంటుంది, వై ఈక్వల్ టు 0 అంటే ఎక్స్ యాక్సెస్, వై ఈక్వల్ టు మైనస్ 5 అంటే ఇక్కడ. ఈ రెండు అసలు ఎక్కడైనా సరే మీట్ అయ్యే ఛాన్స్ ఉందా అంటే లేదు, బికాజ్ దే ఆర్ ప్యారలల్ టు ఈచ్ అదర్. సో దెర్ ఈజ్ నో సొల్యూషన్ అట్ ఆల్, కామన్ సొల్యూషన్ అనేది లేదు, అందుకని దే నాట్ హ్యావింగ్ ఏ సొల్యూషన్. లెట్ అస్ మూవ్ టు ద నెక్స్ట్ ప్రాబ్లమ్. లిసన్ టు మీ, 17th వన్ దెర్ ఈజ్ ఏ స్టేట్మెంట్ వన్. స్టేట్మెంట్ వన్ ఉంది, అదేంటంటే ఎక్స్ స్క్వేర్ ప్లస్ ఎక్స్ ప్లస్ 1 = 0 హ్యాజ్ రియల్ రూట్స్, బోత్ ఆర్ రియల్ రూట్స్ అంటున్నారు. హౌ కెన్ వీ సే దట్ వెదర్ ద రూట్స్ ఆఫ్ ఏ క్వాడ్రాటిక్ ఈక్వేషన్ ఆర్ రియల్ ఆర్ ఇమాజినరీ? హౌ కెన్ వీ సే దట్ బేస్డ్ ఆన్ ద వాల్యూ ఆఫ్ డిస్క్రిమినెంట్? ఇఫ్ డి ఈజ్ గ్రేటర్ దాన్ ఆర్ ఈక్వల్ టు 0, వీ విల్ గెట్ దే ఆర్ ద రియల్ రూట్స్. ఇఫ్ డి ఈజ్ లెస్ దాన్ ద 0, వీ విల్ గెట్ ఇమాజినరీ. బోత్ ఆర్ ఇఫ్ డి ఈక్వల్ టు 0 రియల్ బట్ ఈక్వల్, డి ఈజ్ గ్రేటర్ దాన్ 0, డి ఈక్వల్ టు 0 దే ఆర్ రియల్ బట్ బోత్ ఆర్ ఈక్వల్, డి ఈజ్ గ్రేటర్ దాన్ ది 0 రూట్స్ ఆర్ రియల్ బట్ దే ఆర్ డిఫరెంట్ టు ఈచ్ అదర్ కదా. అందుకని ఇక్కడ బి స్క్వేర్ మైనస్ 4ac వాల్యూ ఫైండ్ అవుట్ చేయండి, విచ్ ఇస్ ద డిస్క్రిమినెంట్. -3 విచ్ ఇస్ ద నెగిటివ్. నెగిటివ్ అంటే కనుక లెస్ దాన్ ద 0 కాబట్టి రూట్స్ కెనాట్ బి రియల్, దే ఆర్ ఇమాజినరీ. అంటే స్టేట్మెంట్ 1 వాళ్ళు రియల్ రూట్స్ అని ఇచ్చారు, కానీ మనకి ఇమాజినరీ రూట్స్ అని వచ్చింది, కాబట్టి స్టేట్మెంట్ 1 ఈజ్ రాంగ్. ఉన్న ఆప్షన్స్లో స్టేట్మెంట్ 1 and 2 ఆర్ ట్రూ అని ఉంది, నెక్స్ట్ స్టేట్మెంట్ 1 and 2 ఆర్ ట్రూ బట్ 2 ఈజ్ నాట్ ఏ కరెక్ట్ ఎక్స్ప్లెనేషన్ అని ఉంది, ఆప్షన్ సిలో స్టేట్మెంట్ 1 ఈజ్ ట్రూ అని ఉంది, ఆప్షన్ డిలో స్టేట్మెంట్ 1 ఈజ్ ఫాల్స్ అని ఉంది. అంటే ఇక ఉన్న ఆప్షన్స్లో స్టేట్మెంట్ 1 అనేది రిఫర్ చేసేది ఆప్షన్ డి, కాబట్టి ఆప్షన్ డి తీసుకోవచ్చు. బట్ సెకండ్ ఈజ్ ట్రూ అని ఇస్తున్నాడు. సెకండ్ స్టేట్మెంట్ మీరు అబ్జర్వ్ చేస్తే వాళ్ళు బి స్క్వేర్ మైనస్ 4ac మస్ట్ బి గ్రేటర్ దాన్ ద 0 అని ఇచ్చారు. యాక్చువల్గా గ్రేటర్ దాన్ ఆర్ ఈక్వల్ టు కూడా పెట్టాలి, కానీ బోత్ రూట్స్ అంటే డిఫరెంట్ రూట్స్ని ఇంటిమేట్ చేస్తున్నాడు, కాబట్టి బి స్క్వేర్ మైనస్ 4ac మస్ట్ బి గ్రేటర్ దాన్ ద 0. లెట్ అస్ మూవ్ టు ద ప్రాబ్లమ్ నెంబర్ 18. లుక్ ఎట్ ద ప్రాబ్లమ్ నెంబర్ 18. 2x - 3x = 1. దర్ ఆస్కింగ్ యూ టు ఫైండ్ అవుట్ ద రూట్స్ ఆఫ్ 2x - 3x = 1. టు క్యాలిక్యులేట్ ది రూట్స్ ఆఫ్ ది క్వాడ్రాటిక్ ఈక్వేషన్ వెదర్ ఇట్ ఈజ్ వాట్ ఆర్ ద రూట్స్ మీన్, వన్ థింగ్ ఈజ్ వీ కెన్ వెరిఫై ది ఆప్షన్స్ దాన్ దట్ బెటర్ టు ఫైండ్ అవుట్ ద రూట్స్ బై యూజింగ్ ది సింప్లిఫికేషన్. డూ ద క్రాస్ మల్టిప్లికేషన్ 2x² - 3x = 1. 2x² - 3 = 2x, దెన్ 2x² - x - 3 = 0. గో ఫర్ ది ఫ్యాక్టరైజేషన్ ఆర్ ఫార్ములా విచ్ ఈజ్ మేబీ ఈజియర్ టు యూ, చూస్ దట్ వన్. ఐఎమ్ గోయింగ్ ఫర్ ఫ్యాక్టరైజేషన్. 2x² - x - 3, 2 × 3 = 6. ఫ్యాక్టర్స్ ఆఫ్ 6 ఆర్ 2 and 3. 2x² - 3x + 2x - 3 = 0. We got the x is 3/2 and x is equal to -1. Obviously, the option will be option C. We got the option C. Let us go for the 19th one. Which of the following is not true? Every quadratic equation can have at most 2 real roots. At most 2 real roots. And at most, word at most means అంటే అట్మోస్ట్ 2 అంటే అయితే 2 రియల్ రూట్స్ ఉండొచ్చు, లేదా 1 రియల్ రూట్ ఉండొచ్చు, 0 రియల్ రూట్స్ ఉండొచ్చు, అది మీనింగ్ ఆఫ్ అట్మోస్ట్. ఎట్లీస్ట్ అంటే
టూ మోర్ దాన్ టూ, అదే అట్మోస్ట్ అంటే టూ ఆర్ లెస్ దాన్ టూ, అంటే ఇది కరెక్టే ట్రూనే. కానీ వాళ్ళు నాట్ ట్రూ కదా అడిగారు. సమ్ క్వాడ్రాటిక్ ఈక్వేషన్ డు నాట్ హ్యావ్ ఎనీ రియల్ రూట్స్. సమ్ క్వాడ్రాటిక్ ఈక్వేషన్ డు నాట్ హ్యావ్ ఎనీ రియల్ రూట్స్. అవును, కొన్నిటికి రియల్ రూట్స్ ఉండకపోవచ్చు. సమ్ క్వాడ్రాటిక్ ఈక్వేషన్ మే హ్యావ్ వన్ రియల్ రూట్. ఓకే, ఆప్షన్ సి కూడా. కొన్ని క్వాడ్రాటిక్ ఈక్వేషన్కి ఓన్లీ వన్ రియల్ రూట్ ఉంటుంది, ఇంకొకటి నాట్ ఏ రియల్ రూట్ అయి ఉండొచ్చు. నెక్స్ట్, ఎవ్రీ క్వాడ్రాటిక్ ఈక్వేషన్ హ్యాజ్ టూ రియల్ రూట్. ప్రతి దానికి టూ రియల్ రూట్స్ ఉండాలి అనేది అయితే రూల్ కాదు, ఎందుకంటే బేస్డ్ ఆన్ ఇట్స్ డిస్క్రిమినెంట్ వీ కెన్ డిసైడ్ ఇట్. సో ఆప్షన్ డి ఈజ్ రాంగ్. లెట్స్ మూవ్ టు ద ప్రాబ్లమ్ నెంబర్ 20. హియర్ విచ్ ఆఫ్ ద ఫాలోయింగ్ ఈజ్ ఏ క్వాడ్రాటిక్ ఈక్వేషన్ అని ఇచ్చారు. మనకి ఫిఫ్త్ చాప్టర్లో బిగినింగ్లోనే ఉంటుంది, విచ్ ఆఫ్ ద ఫాలోయింగ్ ఆర్ క్వాడ్రాటిక్, చెక్ యువర్ సెల్ఫ్ అని. మనకి క్వాడ్రాటిక్ ఈక్వేషన్ అంటే మీనింగ్ ఏంటంటే, ఎనీ పాలినామియల్ హూజ్ హయ్యెస్ట్ డిగ్రీ ఈజ్ టు అండ్ అసైన్ టు ద ఈక్వాలిటీ ఈజ్ కాల్డ్ క్వాడ్రాటిక్ ఈక్వేషన్. మరి ఇక్కడ చూస్తే దీని డిగ్రీ ఎలా ఉంది, డిగ్రీ ఆఫ్ దిస్ టర్మ్ ఈజ్ 1/2. ఇది మల్టీనామియల్ అంటే డిగ్రీ కెనాట్ బి హయ్యెస్ట్ టూ ఉన్నా కూడా రూట్స్లో ఉంది కాబట్టి ఇట్ కెనాట్ బి ఏ క్వాడ్రాటిక్ ఈక్వేషన్. ఇక్కడికి వచ్చేటప్పటికి ఇందాకట్లా చేస్తే ఎక్స్ బై వన్ 1/x, క్రాస్ మల్టిప్లికేషన్ చేసుకుంటే ఎక్స్ స్క్వేర్ ప్లస్ 1/x ఈక్వల్ టు ఎక్స్ స్క్వేర్. డెఫినెట్గా ఎక్స్ క్యూబ్ టర్మ్ కూడా ఉంది కాబట్టి లీడింగ్ కోఎఫిషియంట్ ఎక్స్ స్క్వేర్ టర్మ్ కాదు కాబట్టి ఇది క్వాడ్రాటిక్ కాదు. అలాగే చూసుకుంటే ఎక్స్ పవర్ 4 అయింది, సో ద లాస్ట్ ఆప్షన్ విల్ బీ ద క్వాడ్రాటిక్. దానికి చెక్ కూడా చేసుకోవచ్చు. ట్రాన్స్పోజ్ ఆల్ దీస్ టర్మ్స్ టు హియర్ ఎక్స్ 2x² మైనస్ 5x మైనస్ ఎక్స్ స్క్వేర్ ప్లస్ 2x మైనస్ 1 ఈక్వల్ టు 0. సింప్లిఫై. ఎస్, ద లీడింగ్ కోఎఫిషియంట్ ఈజ్ 1 అండ్ ద లీడింగ్ టర్మ్ ఆఫ్ ద గివెన్ ఈక్వేషన్ ఈజ్ ఎక్స్ స్క్వేర్ టర్మ్. సో ఆప్షన్ డి ఈజ్ ద కరెక్ట్ వన్ అబౌట్ ది క్వాడ్రాటిక్. నెక్స్ట్ వన్, సమ్ ఆఫ్ ఎన్ రూట్స్ ఆఫ్ రూట్ 2, రూట్ 8, రూట్ 18 దే గివెన్. లెటస్ టేక్ ఏ వాల్యూ ఈజ్ రూట్ 2. కామన్ డిఫరెన్స్ ఈజ్ రూట్ 8 మైనస్ రూట్ 2, కానీ రూట్ 8 మైనస్ రూట్ 2 రూట్ 6 అవ్వదు. రూట్ 8 కెన్ బి సింప్లిఫైడ్ 2 × 4 మైనస్ రూట్ 2. సో డి ఈక్వల్ టు 2√2 మైనస్ రూట్ 2, దెన్ డి ఈక్వల్ టు రూట్ 2. కామన్ డిఫరెన్స్ తెలిసిపోయింది, ఏ వాల్యూ తెలిసింది కాబట్టి వాట్ వీ విల్ డూ ఈ సమ్ ఆఫ్ ఎన్ టర్మ్స్ ఆఫ్ ఏపీ ఫార్ములా 2 × 2a + n − 1 × d. సమ్ ఆఫ్ ఎన్ టర్మ్స్ ఈక్వల్ టు 2 × √2 ప్లస్ n − 1 × √2, దెన్ ఎస్ఎన్ ఈక్వల్ టు 2 √2 + √2n − √2, దెన్ 2 √2n + √2. టేక్అవుట్ రూట్ 2 ఈజ్ కామన్, √2 × n × ఆఫ్టర్ టేకింగ్ రూట్ 2 కామన్, n + 1 ఈజ్ దేర్ బై 2. ఇంకా సింప్లిఫై కూడా చేసుకోవచ్చు. సింప్లిఫై చేసుకుంటే మనకు ఆన్సర్ ఎంత వస్తుందంటే రూట్ 2 అండ్ 2√2 టైమ్ n × n + 1/√2 విల్ బీ ద రిక్వైర్డ్ ఆన్సర్. చాలా సింపుల్. మీరు ఫస్ట్ టర్మ్ని కామన్ డిఫరెన్స్ని ఐడెంటిఫై చేయండి, దాని ఎస్ఎన్ వాల్యూని ఫైండ్ అవుట్ చేయండి, యూ విల్ గెట్ ది రిక్వైర్డ్ వాల్యూ విచ్ ఇస్ ద సమ్ ఆఫ్ ద ఎన్ రూట్స్ ఆర్ ఎన్ టర్మ్స్. నా లుక్ ఎట్ ద ప్రాబ్లమ్ నెంబర్ 22. x + 2, 2x + 3. దే ఆర్ త్రీ కాన్సిక్యూటివ్ టర్మ్స్ ఆఫ్ ద ఏపీ. దే ఆర్ ఆస్కింగ్ యూ టు ఫైండ్ అవుట్ వాట్ ఇస్ ద ఎక్స్ వాల్యూ బి. వీ నో దట్ ఇఫ్ ఎనీ త్రీ టర్మ్స్ ఆర్ ఇన్ ద ఏపీ, వీ నో దట్ దేర్ ఆర్ నేమ్లీ ఏబిసి. కండిషన్ ఫర్ ద త్రీ టర్మ్స్ అన్ ఏపీ ఈజ్ 2b = a + c. 2 × 2x =
x plus 2 plus 2x plus 3. 4x is equal to 3x plus 5. Simplify it. 4x minus 3x equal to 5 by saying that x value is 5. So x value is 5. Coming to the problem number 23. They give an SN value and they are asking that which term of the given AP is 164. Usual ga 164 A term avutundi ante meaning entante AN value is 164. Manam SN nunchi AN ni find out cheyali. AN find out cheyadaniki what is the relationship between SN and AN is very simple. AN is equal to SN minus SN minus 1. AN is, we don't know, SN ante manaku telusu 3N square plus 5N minus 3 into ekkada N unte akkada N plus N minus 1 whole square pettukoli. Idoka method. ఇంకా ఈజీ మెథడ్లో కూడా చేసుకోవచ్చు, ఆ మెథడ్ చెప్తాను ఇప్పుడు. 3n స్క్వేర్ ప్లస్ 5n మైనస్ 3 ఇంటూ ఎన్ స్క్వేర్ మైనస్ 2n ప్లస్ 1 ప్లస్ 5n మైనస్ 5. ఏఎన్ ఈక్వల్ టు 3n స్క్వేర్ ప్లస్ 5n మైనస్ విచ్ ఈస్ ది 6n ప్లస్ 2. ఆల్రెడీ వీ నో దట్ ఏఎన్ వాల్యూ ఈజ్ 164. 164 minus 2 equal to 6n, then 6n is equal to 162, then n value is equal to 162 by 6. So clearly it is the 27th term of the AP. మరి ఇక్కడ n మైనస్ 1 పెట్టుకుంటే మీకు డిఫికల్ట్గా అనిపించింది అంటే మనం ఇంకేం చేయొచ్చు అంటే ఎస్ వన్ వాల్యూని ఫైండ్ అవుట్ చేయొచ్చు. ఎస్ వన్, ఎస్ వన్ అంటే ఏంటి, 3 ఇంటూ 1 స్క్వేర్ ప్లస్ 5 ఇంటూ 1 నథింగ్ బట్ 8. ఎస్ టూ వాల్యూను కూడా ఫైండ్ అవుట్ చేయండి, 3 ఇంటూ 2 స్క్వేర్ ప్లస్ 5 ఇంటూ 2. 4 3స్ 12 ప్లస్ 10 ఇట్స్ 22. ఎస్ వన్ అంటే నథింగ్ బట్ ఏ వన్ కాబట్టి ఏ వన్ వాల్యూ వచ్చింది. మరి ఏ టూ అంటే ఎస్ టూ కాదు, ఎస్ టూ మైనస్ ఎస్ వన్ అంటే 22 మైనస్ 8 విచ్ వాల్యూ ఈజ్ ఈక్వల్ టు 14. ఏ టూ వాల్యూ ఈజ్ 14, ఏ వన్ ఈజ్ 8. దెన్ వీ కెన్ ఫైండ్ అవుట్ కామన్ డిఫరెన్స్ ఏ టూ మైనస్ ఏ వన్ విచ్ ఈజ్ 14 మైనస్ 8 విచ్ ఈజ్ ఈక్వల్ టు 6. కామన్ డిఫరెన్స్ డి ఈజ్ 6, ఏ వాల్యూ ఈజ్ 8. మీకు ఏఎన్ ఫార్ములా తెలుసు, ఇట్ ఈజ్ ఈక్వల్ టు 64. ఏఎన్ మీన్స్ ఏ ప్లస్ ఎన్ మైనస్ వన్ ఎన్ టూ డి ఈజ్ ఈక్వల్ టు 164. నా వీ గాట్ ది సేమ్ వాల్యూ ఎస్ఈఎఫ్ 6n ప్లస్ 2. నాకు కూడా 6n ప్లస్ 2 వచ్చింది. ఇక్కడ నుంచి సేమ్ ప్రొసీజర్, అంటే మీరు ఏఎన్ని ఫైండ్ అవుట్ చేసుకొని అది ఏ టర్మ్ అవుతుంది అనేది చాలా ఈజీగా ఫైండ్ అవుట్ చేసుకోవచ్చు. మీకు టూ మెథడ్స్ చెప్పండి, చాలా మెథడ్స్లో చేయొచ్చు, కానీ ఫస్ట్ మెథడ్లో అయితే ఆన్సర్ ఫాస్ట్గా వస్తుందా లేదా చెప్పలేం, కానీ ఈ మెథడ్ అయితే ఓకే. కానీ ఈ మెథడ్లో ఇంకొకటి ఏంటి అంటే మీరు ఎక్స్పాండ్ చేసినప్పుడు కానీ రిమూవ్ చేసినప్పుడు కానీ బ్రాకెట్ని దర్ ఈజ్ ఎ సమ్ డిఫికల్టీ ఆర్ మేబీ యూ మే మిస్ ఎనీ వన్ ఆఫ్ ఇట్, యూ మే గెట్ ద రాంగ్ ఆన్సర్. సో ప్రిఫర్ ద సెకండ్ మెథడ్. Go for the 24th problem. 24th one. Three terms are in the GP. If any three terms are in the GP, let's name the first term is A and second term B and the third term is C. Condition 2B, any three terms are in the GP, namely ABC, B square equal to AC. 8 square equal to A minus 2 into 16. 64 is equal to A minus 2 into 16. A minus 2 equal to 4. Then A equal to 6. Answer is equal to 6. Let us move to the problem number 25. Look at the problem number 25. Problem number 25, they have given a coordinate axis and a on the y-axis there is a point namely
0, 2y and on the x-axis there is a point B which is the 2x, 0. They are asking you to find out the coordinates of any point C which is equidistant to AC, which is equidistant to AB. Indirectly, C will be the midpoint of AB, midpoint of AB. How can we find out the midpoint of any two A? We know that x1 plus x2 by 2, y1 plus y2 by 2. 0 plus 2x by 2, 2y plus 0 by 2. Obviously, x, y is the coordinates of the point C which is equidistant to the AB. Let us move to the problem number 26. There are the three points are there, they are collinear to each other. If any three points are collinear to each other, their area of the triangle be 0. Are the slope of AB equal to slope of BC? We should find out the condition. I am going for taking the area of the triangle is 0. So x1 into y2 minus y3 plus x2 into y3 minus y1 plus x3 into y1 minus y2. దీనికన్న మనం దీన్ని స్టేర్ కేస్లో వేస్తే ఇంకా ఈజీగా ఉంటుంది. టెక్స్ట్ బుక్ దానికి మళ్ళీ సబ్స్టిట్యూట్ చేసుకొని వాల్యూస్ని చేయడం కన్నా. అందుకని x1 x2 x3 x1 y1 y2 y3 and y1 half into which is equal to 0, so half is going to be eliminated. x1 1 0 a 1 2 0 b and the 2 ఎలాగో ఇవి 0 అవుతాయి. క్రాస్ మల్టిప్లికేషన్ లాస్ట్ ది మాత్రం మిగిలిపోయింది. అదే క్రాస్ మల్టిప్లై a ఇంటూ 2 2a. ఎప్పుడైనా సరే అప్ యారో చేసేటప్పుడు మైనస్ తో స్టార్ట్ అవ్వాలి. b ఇంటూ 1 ఇస్ ఈక్వల్ టు b, సో 2a ఈక్వల్ టు b విల్ బి ద కరెక్ట్. మేడం ఇది ఇందులో ఎలా చేయాలి అంటే సింపుల్గా ఈక్వల్ టు 0 హాఫ్ అటు వెళ్తే ట్రాన్స్పోజ్ అయితే 2 అవుతుంది. 0 ఇంటూ 2 0. x1 ఉంది కాబట్టి 1 ఇంటూ y2 మైనస్ y3 y2 0 మైనస్ y3 ప్లస్ x2 ఈజ్ 0 అని ఉంది కాబట్టి మొత్తానికి మల్టిప్లై చేసిన 0 రాయకండి. x3 అంటే a ఇంటూ y1 మైనస్ y2 నథింగ్ బట్ 2 మైనస్ 0 విచ్ ఈజ్ ఈక్వల్ టు 0. మైనస్ b ప్లస్ 2a ఈక్వల్ టు 0, 2a ఈక్వల్ టు b. ఏది తీసుకున్నా ఆన్సర్ లెస్ దాన్ 10 సెకండ్స్లోనే వస్తుంది. లెట్ అస్ మూవ్ టు ద ప్రాబ్లమ్ నెంబర్ 27. నౌ లుక్ ఎట్ ద ప్రాబ్లమ్ నెంబర్ 27. దెర్ ఆర్ ది త్రీ వర్టిసెస్, నేమ్లీ ఏ ఈజ్ 4, 3 అండ్ ద బి ఈజ్ ది 3, 4 అండ్ వర్టెక్స్ సి ఈజ్ -3, -. వాట్ ఈస్ ద మీడియన్ దట్ పాసింగ్ త్రూ ద ఏ అని అడిగారు. అంటే ఇక్కడ సమ్ మిడ్ పాయింట్ డి ఉండాలి. మీకు డి అనేది మిడ్ పాయింట్ ఎలా ఫైండ్ అవుట్ చేయాలో తెలుసు కాబట్టి డి ఈక్వల్ టు x1 ప్లస్ x2 3 -3/2, 4 -4/2. దెన్ మిడ్ పాయింట్ ఈజ్ 0, 0. వాట్ ఈస్ ద డిస్టెన్స్ ఫ్రమ్ ది ఆరిజన్ టు ఎనీ పాయింట్ అంటే సింపుల్గా స్క్వేర్ రూట్ ఆఫ్ x కోఆర్డినేట్ ప్లస్ స్క్వేర్ ఆఫ్ y కోఆర్డినేట్, రూట్ ఓవర్ 4² + 3² రూట్ ఓవర్ 25. దెన్ మీడియన్ ఈజ్ 5. లుక్ ఎట్ ద ప్రాబ్లమ్ నెంబర్ 28. x, y ఈజ్ బిలాంగ్స్ టు Q3, దెన్ -x, y బిలాంగ్స్ టు అని అడుగుతున్నారు. సింపుల్గా ఈ x, y ఈజ్ Q3 అంటే Q3 పొజిషనల్ వాల్యూస్, -, -. మైనస్ ఎక్స్ మీన్స్ మైనస్ ఆఫ్ మైనస్ విల్ బి ప్లస్. వాట్ ఈస్ ద లొకేషన్ హ్యావింగ్ ద ప్లస్ కామా మైనస్ మీన్స్ ఇట్ ఈస్ ఆబ్వియస్లీ ఎక్స్ ఈజ్ పాజిటివ్, వై ఈజ్ నెగిటివ్, మీన్స్ ఇట్ బిలాంగ్స్ టు Q4, 4th కోఆర్డినేట్.
Now see the 29th problem. Read the following statement. Statement 1. Any two similar figures are congruent. Statement 2. Any two congruent figures are similar. Statement 3. Two triangles are similar if their corresponding sides are in proportion. Statement 4. Two triangles are similar if their corresponding angles are equal. First one, any two similar figures are congruent and each other, they may or may not congruent. So, first one is wrong. Any two congruent figures are similar. Yes, all congruents are the similar, but similars cannot be congruent. May or may not. Second one, correct. Two triangles are said to be similar if their corresponding sides are in proportion. Yes, statement 3 kuda wrong. Statement 3 kuda correct. Statement 4. Two triangles are similar if their corresponding angles are equal. Yes, their corresponding angles are equal also. We call that the triangles are similar. So, option C is correct. Second option, third option and fourth options are correct. Let's move to the problem number 30. Now look at the problem number 30. DE is parallel to BC. They said they're asking you to find out the X value. We know that simply it is the Thales theorem, nothing but the theorem of BPT, basic proportionality theorem. In this, if DE is parallel to BC, the remaining two sides will be divide them in a proportion, nothing but AD by BD equal to AE by EC. AD x plus 3 by BD 3x plus 19 equal to AE x by 3x plus 4. Do the cross multiplication. 3x plus 19 into x equal to x plus 3 into 3x plus 4. Go for the simplification. We got that x is equal to 2 by simplifying. Let us move to the next problem. Look at the problem number 31. In a triangle ABC, angle C is equal to 90 degrees. And it is an isosceles triangle with angle C is 90 degrees. AC is equal to 6 cm and then ABB. ABC is a equilateral triangle with AC is 6 cm. C is 90 degrees. Then obviously, angle A and angle B are equal. Angle A and angle B are equal because the sides which are opposite to the equal angles is equal. So, AC and the BC are equal. AC equal to BC. AC equal to BC. So, BC is also 6 cm. Let's name this AB is X. You know Pythagoras theorem, X square is equal to 6 square plus 6 square. Nothing but X square equal to 72. X equal to root 72. Then X is equal to 6 root 2. Will be the answer. Nothing but in an isosceles triangle, if the two equal sides are equal to some a, then their hypotenuse is root 2 a. Nothing but here a is 6, so root 2 a means 6 root 2. In that way also we can do. See the problem number 32. A man goes 24 meters due west. He is moving towards to the west, which is 24 meter. After gone to the west of 24 meter, he has gone to the north, which is 7 meters. Now let's join them. This is the starting point and this is the final point to him. Now they are asking you to find out what is the distance from the starting to the final. Nothing but AB. Usually coordinates are the perpendicular to each other. So you can find out this one with the help of
Pythagoras theorem. Hypotenuse square equal to side 1 square plus side 2 square root over 576 plus 49. Root over 625, then answer is 25. Coming to the problem number 33. They have given PQRR any three points on the circle and it was circumscribed by a triangle ABC. Then they are asking you to find out what is the BCB. Clearly AP and AR are the tangents drawn from the external point A. So we know that the tangents drawn from an external point are equal. So PA is 4. Definitely AR also 4. Reason you know that. And he said that AC value 11. Total AC 11 antunnaru, AR 4 aithe definitely RC ento 11 minus 4 7. Maybe idi 7 aithe CR ento avutundi definitely 7 because the tangents drawn from the external point are equal. And we know that BQ value is 3. They are asking you to find out what will be the BC. BC is equal to 10 cm, which is the combination of BQ and CQ, which is 10 cm. Look at the problem number 34. AC and BC are the two tangents drawn from an external point C, where OA and OB are the radii of the circle. They meet at a point O, which is the center. As we know that inclined angle as well as central angle are supplementary, which means that angle AOB plus angle ACB is equal to 180 degrees. Angle AOB is anyhow 3x plus 5, where ACB is x plus 3, which is equal to 180. Find out 4x plus 8 equal to 180. Then 4x is equal to 172 by subtracting 8 from 180. Then x is equal to 172 by 4. Then you will get the required x value, which is as a 43 degrees is the x value. Now look at the problem number 35. There are the two concentric circles, namely with the center O. The radius of the bigger circle is 13, whereas the smaller circle is 5. If we draw a chord for the bigger circle, it is acting as the tangent for the smaller circle, nothing but inner circle. Then what will be the chord AB? ఇలాంటి ప్రాబ్లమ్స్ మనం చాలా డిస్కస్ చేసుకున్నాం. క్లియర్గా వీ నో దట్ ద రేడియస్ ఈజ్ ఆల్వేస్ పర్పెండిక్యులర్ టు ద ట్యాంజెంట్ ఎట్ పాయింట్ ఆఫ్ కాంటాక్ట్. లెట్ అస్ నేమ్ దిస్ పాయింట్ ఆఫ్ కాంటాక్ట్ ఈజ్ సమ్ ఆఫ్ సి. సో యూ నీడ్ ది బీసీ వాల్యూ విచ్ ఈజ్ ఎక్స్. లెట్ అస్ థింక్ నెక్స్ట్ ఏసీ వాల్యూ ఆల్సో ఎక్స్. వై? రీజన్ ఈ the line segment or nothing but the perpendicular drawn from the center of the circle bisects the chord. That is why BC equal to AC equal to X. Then AB equal to 2X. Now use the Pythagoras. OB square is equal to OC square plus BC square. 13 square equal to 5 square plus x square. 169 equal to 25 plus x square. Then x square equal to 144. X is equal to root 144. Then x is equal to 12. But we need the AC, AB value, that is 2 into 12, which is equal to 24 centimeter. Let us move to the next problem. Problem number 36. Ratio between the volumes of any spheres are respectively 27:8. Then what are the ratio of their corresponding radii? Those are simply cube root of the volumes. Clearly it is 27 cube root is to 2, cube root of 8. 3:2. That only they have given. So 36th one statement one is correct.
Coming to statement 2 is volume of a sphere is 4 by 3 pi r cube where surface area of the sphere is 4 pi r square. Yes, statement 1 and 2 both are the true, nothing but option A is the suitable option. Let us move to the problem number 37. If we have observed the problem number 37, the number of cubes having each edge 1 cm made from a cube with volume of 125 cm3 are. Ippudu inta bigger cube undi, dani volume 125 cm3. Whereas 1 cm edge 1 cube is there. ఈ క్యూబ్ నుంచి ఇలాంటి ఎన్ని క్యూబ్స్ ని మనం ఫైండ్ అవుట్ చేయగలము అని అడుగుతున్నారు. ఎప్పుడైనా సరే బిగ్గర్ నుంచి స్మాలర్ ని ఫైండ్ అవుట్ చేయాలి. ఎన్ని స్మాలర్స్ అయితే మనం బిగ్ అవుతుంది, లేకపోతే ఈ బిగ్గర్ లో ఎన్ని స్మాలర్స్ ఉన్నాయి. ఇలాంటప్పుడు ఓన్లీ వన్ ఐడెంటిటీ ఈజ్ దర్, దట్ ఐడెంటిటీ ఈజ్ వాల్యూమ్ ఆఫ్ ద బిగ్గర్ ఈజ్ ఆల్వేస్ ఈజ్ ఈక్వల్ టు వాల్యూమ్ ఆఫ్ స్మాలర్ ఇంటూ నెంబర్ ఆఫ్ ఆబ్జెక్ట్స్. వాల్యూమ్ ఆఫ్ బిగ్గర్ క్యూబ్ ఈజ్ 125, వాల్యూమ్ ఆఫ్ స్మాలర్ ఈజ్ 1 క్యూబ్. డూ యూ నో హౌ మెనీ ఆబ్జెక్ట్స్ ఆర్ దట్? డోంట్ నో దట్. దెన్ ఎక్స్ ఈజ్ 125. ఈ ప్రాబ్లం చాలా సింపుల్గా ఉంది, కానీ ఇలాంటి మోడల్ ప్రాబ్లమ్స్ చాలా చాలా ఇంపార్టెంట్. కమింగ్ టు ప్రాబ్లం నెంబర్ 38. 3 × cos² 60 + 2 × cos² 30 − 5 × sin² 45. స్టాండర్డ్ యాంగిల్ వాల్యూస్ని యూజ్ చేసుకుంటే సరిపోతుంది. 3 × cos² 60 మీన్స్ వీ నో దట్ cos 60 స్టాండర్డ్ వాల్యూ, దట్ ఈజ్ 1/2² 2 × √3² మైనస్ 5 × 1/√2² 3 × 1/4 + 2 × 3 మైనస్ 5 × 1/2 3/4 + 6 − 5/2 / 1. గో ఫర్ ఇట్. ఎల్సిఎం 3 + 6 × 4 − 5 × 2 3 + 24 − 10/4. క్లియర్లీ ఇట్ ఈజ్ 17/4 ఈజ్ ది ఆన్సర్. లెట్ అస్ మూవ్ టు ద ప్రాబ్లమ్ నెంబర్ 39. Which of the given values is never possible for the 2 sin theta where A is the positive real value and A is not equal to 1? A is the positive real value. A is not equal to 1. We know that sin is having a range of sin theta values always varies in between −1 to 1. A is not equal to 1 and A value is positive అన్నారు. అందుకని డెఫినెట్గా ఇది సైన్ టీటా లెస్ దాన్ వన్ కూడా అవ్వదు. కాబట్టి ఇప్పుడు A వాల్యూ లెస్ దాన్ 1 అయితే విచ్ ఈజ్ నాట్ పాజిబుల్ ఫర్ ద 2 sin θ అంటున్నారు. అందుకని అప్పుడు 2 sin θ వాల్యూ విల్ బి లెస్ దాన్ ద 2. దెన్ 2A ఈజ్ లెస్ దాన్ ద 2. Which of the following given values is never possible for 2 sin theta? Sin theta value less than 1 aithe 2 sin theta value ento avutundi ante less than 2 avutundi, ante 2a possible value ne a possible avutundi. Then 1/a reciprocal of the sin theta, yes it's a possible, but only one thing is not possible, that is a plus 1/a. ఏ వాల్యూ లెస్ దాన్ ద 1 అయినప్పుడు మేబీ 1/3 అనుకుందాము. 1/3 ప్లస్ రెసిప్రోకల్ ఆఫ్ 1/a ఈజ్ వాల్యూ ఈజ్ 3. దెన్ 3 + 1/3 వాల్యూ దేర్ ఆస్కింగ్ యూ, విచ్ ఈజ్ ద 2 sin θ వాల్యూ. డెఫినెట్లీ ఇట్ ఈజ్ మోర్ దాన్ ది 1, నథింగ్ బట్ మోర్ దాన్ ద 2. వాట్ వీ కెన్ సే ఇస్ ఇట్స్ నాట్ పాజిబుల్ యాజ్ ది సైన్ of it's not possible as the value of 2 sin θ. So option 3 is the correct one. Going for the problem number 40. Which of the following are true? Clear ga andulo meek identities icharu. Identities ante meek telusu sin² θ + cos² θ is 1, is the one identity that can be expressed as sin² θ is equal to 1 − cos² θ, R cos² θ is equal to 1 − sin² θ.
And the next one is about secant square theta is equal to 1 plus tan square theta ani icharu. ఆప్షన్ వన్ అనేది కరెక్ట్, ఆప్షన్ టూ కూడా కరెక్ట్. ఎందుకంటే సెకండ్ ఐడెంటిటీ మనకి సీకెన్ స్క్వేర్ టీటా మైనస్ టాన్ స్క్వేర్ టీటా ఈక్వల్ టు వన్ కాబట్టి దెన్ సెకండ్ ఐడెంటిటీ ఈజ్ ఆల్సో కరెక్ట్. థర్డ్ వన్ కొసికెన్ స్క్వేర్ టీటా ఈక్వల్ టు వన్ మైనస్ కాట్ స్క్వేర్ టీటా అని ఇచ్చారు, అది రాంగ్. అంటే విచ్ ఆప్షన్ ఈజ్ కరెక్ట్ మీన్స్ ఇన్ ద గివెన్ వన్ వన్ అండ్ టూ ఆర్ కరెక్ట్, దెన్ సూటబుల్ ఆప్షన్ ఈజ్ సి. దీస్ త్రీ ఆర్ ద ఐడెంటిటీస్. Then cosecant square theta is equal to 1 plus cot square theta. But they mention 1 minus cot square theta, so it is wrong. Then option C is the correct one. Let us move to the problem number 41. Now look at the problem number 41. ABC is a triangle with the interior angle A, B, C. So we know that A plus B plus C is equal to 180. Reason is angle sum property. Now they are asking you to find out what is tan of A plus B by 2. If you know A plus B plus C is equal to 180, then why can't we write A plus B equal to 180 minus C? Yes, we can write. So, tan of 180 minus C by 2. Split it. 180 minus C by 2 can be written as 180 by 2 minus C by 2. Tan of 180 by 2 is 90 minus C by 2. We all know that tan of 90 minus theta is cot theta. So clearly tan of 90 minus C by 2 can be written cot C by 2, which is option B. Sorry, option D. Let us move to the next problem. Now look at the problem number 42. In this, we have got the simplifier that cot 67 and cot 51 and minus tan 51 and tan 67. But cot 67 and tan 67 cannot be equal to the 0 and cot 51 minus tan 51 cannot be equal to 0. దీన్ని మనం సింప్లిఫై చేయలేము ఎందుకంటే cot theta minus tan theta వాల్యూని జీరో అని మనం కన్ఫర్మ్ చేయలేము. కాట్ టీటా మైనస్ టాన్ టీటాని కూడా జీరో అని కన్ఫర్మ్ చేయలేము. కానీ ఆప్షన్స్ చూసుకుంటే జీరో సమ్ మైనస్ వన్ సమ్ వాల్యూస్ ఇచ్చారు, ఇది జీరో అవ్వదు. ఇన్ కేస్ మేబీ ఇది కాట్ 39 అండ్ ఇది కాట్ 23 అని ఇచ్చినట్టయితే అప్పుడు అది జీరో అయ్యేది. There is no option, key was wrong. Coming to the problem number 43. Look at the problem number 43. A pole of 6 meters high cast a 2 root 3 lie along on the ground at the same instant sans elevation B. This is the pole which is 2 root 3. But height of the pole is 6 meters. Shadow. Shadow is down count. Let us take that it is 2 root 3 meter. This is the elevation. Clearly for a theta 6 is called the perpendicular, nothing but opposite. This is called the base, is nothing but the adjacent. The combination of perpendicular and the adjacent is nothing but the tan theta. Tan theta equal to 6 by 2 root 3. It is 3. Then tan theta is equal to 3 by root 3. Rationalize it. If it is possible, 3 root 3 by 3, then 3 3 get cancelled, tan theta equal to root 3. At what value of theta is root 3 mean? Tan theta equal to tan 60, so the angle sun's elevation is 60 degrees. Let's move to the problem number 44. Median of a grouped data they asked. We know that grouped data median is L plus N by 2 minus CF by F into class size H will be the median. Then median L value is anyhow 40 plus N by 2. N by 2 is nothing but sigma F, which is 52 by 2 minus cumulative frequency of the previous class is 28 by frequency is 8 into
height is 10. Now 40 plus 26 minus 28 by 8. Now 26 minus 28 is minus 2 into 10, that is 20 by 8. Let's simplify. By simplifying this in a 4 table, 5 by 2. So it is 80 minus 5 by 2, which is 75 by 2, which is 37.5. But here median was not given in the option. So option is wrong. So median is 37.5. Let's move to the problem number 45th. Now look at the problem number 45th. They're asking that median of the x by 5, x and x by 4, x by 2, x by 3 are the 13. They're asking you to find out what is the x value. Median means nothing but we have to observe that the midpoint of any grouped data is said to be called the median, especially whenever there are odd number of possibilities are there. But these are not in ascending order. Clearly, x is a positive value. Then x by 2 is slightly greater than x by 3, than the x by 4, than the x by 5. Ascending order way and it. X comma x by 2 comma x by 3 comma x by 4 comma x by 5. 2, 3, 4, 5 లో 2 స్మాలర్ కానీ దాని రెసిప్రోకల్ గ్రేటర్ గా ఉంటుంది. క్లియర్ గా అసెండింగ్ ఆర్డర్ లో మిడ్ పాయింట్ అంటే x బై 3, దెన్ x బై 3 ఈక్వల్ టు 13 అని ఇచ్చారు మీడియన్, దెన్ x ఈజ్ ఈక్వల్ టు 39 విల్ బి ద ఆన్సర్. లెట్ అస్ మూవ్ టు ద నెక్స్ట్ ప్రాబ్లం. లుక్ ఎట్ ద ప్రాబ్లం నెంబర్ 46. దెన్ పి అండ్ మీన్ ఆఫ్ పి అండ్ 1 బై పి ఈజ్ ఎం, దెన్ ద మీన్ ఆఫ్ పి క్యూబ్ ప్లస్ 1 బై పి క్యూబ్ విల్ బి వాట్. Mean is nothing but p plus 1 by p. Sum of the observations by number of observations is the mean, which is the m. So p plus 1 by p is equal to 2m. But they asked you to what is the mean of p cube plus 1 by p cube by 2. We know a cube plus a b cube can be written as a plus b into a square minus ab plus b square. To simplify that, let me write this one in this way also. A plus b whole cube minus 3 into a plus b whole by 2. Simply, p plus 1 by p whole cube is m cube minus 3 into 2m into 2m whole cube minus 3 into 2m by 2. Simplify it, you will get 8m cube minus 6m by 2. Simplify with the help of the 2, divide with the 2, you will get 4m cube minus 3m. Take out m is common, m square minus 3, 4m square minus 3 will be the correct answer. ఇక్కడ నేను ఏమీ చేయలేదు, a plus b equal to some value ఉంది, దాన్ని సమ్ ఎక్స్ అనుకుంటే లేదంటే 2m అని ఇచ్చారు కాబట్టి ఏ క్యూబ్ ప్లస్ బి క్యూబ్ ఫార్ములాని ఏ ప్లస్ బి హోల్ క్యూబ్ మైనస్ 3ab ఇంటూ ఏ ప్లస్ బి అని రాసుకున్నాను. ఏ అంటే ఇక్కడ పి, బి అంటే 1 బై పి. ఏ ఇంటూ బి, పి ఇంటూ 1 బై పి 1 అవుతుంది కాబట్టి అలా వదిలేసాను. పి ప్లస్ 1 బై పి బై అక్కడ కావాల్సింది యావరేజ్ కార్డ్ బై 2. ఇక్కడ నుంచి మీకు అది తెలుస్తుంది. కమింగ్ టు 47th వన్, ద మోడ్ ఆఫ్ 3 కామా 1 కామా 4 కామా 3 కామా 5 కామా 6 3 కామా 9 కామా 3 ఈజ్ ఎక్స్ ప్లస్ 1. మోడ్ ఈజ్ నథింగ్ బట్ ద మోస్ట్ ఫ్రీక్వెంట్లీ అక్కడ అబ్జర్వేషన్ ఈజ్ కాల్డ్ ద మోడ్. ఫైండ్ అవుట్ ద అసెండింగ్ ఆర్డర్. 1 కామా 3 కామా 4 3స్ ఉన్నాయి, నెక్స్ట్ 4 కామా 5 comma 7 comma 9. Most frequently observed is simply its value is the 3. So mod is equal to x plus 1, which is equal to 3. Then x equal to 2. 2 into 2 square plus 3 into 2 plus 1 will give you 8 plus 6 plus 1. We'll get the result is 15. Look at the problem number 48.
The probability of an impossible event is, we know probability of an impossible event is always zero. अंटे ये अनेक वन तो मैच इंदी clear का ये अनेक वन तो मैच है ते option B and C वस्तुने P of E plus P of not E is equal to always one. अंटे option A अनेक वन तो मैच है ते option B अनेक three तो मैच है इंदी इकड़ोना अटलो ఆప్షన్ 3 తో మ్యాచ్ అయ్యింది B ను ఆప్షన్ A తో మ్యాచ్ అయ్యింది వన్న అయితే ఓన్లీ ఆప్షన్ C అని ఉంది దాన్ని అబ్జర్వ్ చేయండి కమింగ్ టు ద ప్రాబ్లం నెంబర్ 49 ప్రాబబిలిటీ ఆఫ్ ఎన్ ఏ గెస్సింగ్ ఏ కరెక్ట్ ఆన్సర్ ఇన్ ఏ సర్టన్ సెట్ టెస్ట్ ఇస్ x బై 12 గెస్సింగ్ అండ్ ద ప్రాబబిలిటీ ఆఫ్ గెస్సింగ్ ద కరెక్ట్ ఆన్సర్ If the probability of not guessing a correct answer is 2 by 3, indirectly guessing x by 12 aithe not guessing probability is not guessing is equal to 2 by 3. That means if you think it is E means it is not E. We know P of E plus P of not E is equal to 1. So clearly P of E is equal to 1 minus not E is 2 by 3, then P of E is equal to 1 by 3. P of E means x by 12, which is equal to 1 by 3. Simplify it, then x value is equal to 4. Coming to the problem number 50, the condition of the probability of an any event, it is always lies in between the 0 and 1 and must inclusive of 0 and 1 also. This is the first 50 solutions for your official model paper which was issued by the university. Indulo 2 to 3 problems ki key wrong ga icharu vatni meer observe cheyandi. Meeku chaala mandi whatsapp group create cheyamani adigaru daniki whatsapp group create chesam sac e classes IIIT ani untundi దాని డిస్క్రిప్షన్ బాక్స్లో చూసుకోండి దాని ద్వారా మీకు ఆల్రెడీ ర్యాపిడ్ టెస్ట్ 1 అసైన్మెంట్ అనేది ఇవ్వడం జరిగింది దాని ఆన్సర్స్ నెక్స్ట్ వీడియోలో మీకు వీడియో రూపంలో పంపిస్తాను ఫర్ మోర్ ఎడ్యుకేషనల్ వీడియోస్ ఎస్పెషలీ ఇన్ ఎంపీసీ ప్లీజ్ సబ్స్క్రైబ్ షేర్ అండ్ లైక్ మై ఛానల్ సాకీ క్లాసెస్ ఎ స్పెషలిస్ట్ లెర్నింగ్ సెంటర్ ఫర్ ఎవ్రీవన్ థ్యాంక్ యూ ఫర్ వాచింగ్